돌아와요 부산항에입니다. 이 노래 모르는 분은 없죠? 우리 민족이 그 분단의 아픔을 비롯해서 이산가족의 아픔이 커요. 일본에 그 우리 형제들이 가 있고 형제 자매들이 또 북한과도 이렇게 이별이 있고 그런 마음속에 그 분단의 아픔 어떻게 보면 마음공부하다 보니까 에고이죠. 피해자와 가해자가 분열돼서 자아가 분열돼서 서로를 그리워하는 아픔 가해자가 피해자고 피해자가 가해자인데 서로 자기를 모르고 찌르고 아파하며 그러면서 또 애타게 기다리는 그런 아픔이 올라옵니다. 늘 그리워하면서 만나지만 만나고 싶어하지만 만날 수 없고 엇갈린 운명을 아파하는 늘 기다리는 아픔 분열된 자아의 아픔 분열된 동족과 분단의 아픔과 이산가족의 아픔을 노래하고 있습니다. 우리 모두 애고의 아픔이죠. 돌아와요 부산항에 불러봅니다. 꽃피는 동백섬에 봄이 왔건만 형제 떠난 부산항에 갈매기만 슬피 우네 호륙도 돌아가는 연락선마다 목매여 불러봐도 대답 없는 내 형제여 돌아와요 부산항에 그리운 내 형제여 가고파 목이 메여 부르던 이 거리는 그리워서 헤매이던 긴긴 날의 꿈이었지 언제나 말이 없는 저 물결들도 부딪혀 슬퍼하며 가는 길을 막아섰지 돌아왔다 부산항에 그리운 내 형제여